지금 우리가 살고 있는 시대는 말세 중에 말세입니다. 今私たちが生きている時代は終わりの時代の中でもさらに終わりの時であります。 그 지구의 운명 시계라는 게 있습니다. 地球の運命時計というものがあります。 24시가 되면 다 지구가 끝난다는 그런 시계인데 その時計が24時を指せば地球の終わりが来るというものですが、 핵 과학자, 핵을 연구하는 사람들, 핵을 만드는 과학자들이 만드는 그 시간표입니다. 核を研究している科学者たちが作った概念です。 지금이 몇 시냐면은 금년 2025년이 23시 58분 31초라고 이렇게 말했어요. その考えによれば今2025年の今は何時かというと23時58分さらに31秒であると。 매년마다 시계를 발표합니다. 毎年この時計の時間を発表していま 근데 す。 이제 금년은 24시 되는 시간이 1분 28초밖에 안 남았다 이렇게 말을 했어요. そこで今年はあと24時を指すまでにあと1分と少ししか残っていないということでした。 이것은 과학자들이 만들어서 발표하는 내용이에요. これは科学者が作って発表している内容です。 성경은 말세에 어떤 일이 일어나는가? 聖書は終わりの時代にどんなことが起きるか。 계시록에도 잘 와 있고 또 디모데 후서 3장에도 나와 있지만은 갈수록 문명은 발달하지만은 사람들이 살기가 영적으로 정신적으로 마음적으로 힘들다 이렇게 말하고 있어요. 第2のテモテや黙示録で詳しく話をしているんですが、終わりの時代になればなるほど文明は発達していきますが、人々はどんどん生きづらくなっていくと書いています。 그래서 얼마나 지금 이 사람들이 정신적으로 고통당한 사람이 많은지 몰라요. 実際今どれほど多くの人たちが精神的に苦しんでいることでしょう。 뭐가 들리는 사람도 있고 보이는 사람도 있고 뭐 잠을 못 자는 사람도 있고 정말 이 시대에요. 너무나 이 정신적으로 그 마음적으로 고통을 당한 사람들이 많습니다. 幻聴や幻覚などいろいろな形で今苦しんでいる人たちがとてもたくさんいます。 그래서 이 시대는 영적으로 혼란한 시대입니다. このように今の時代は霊的に混乱した時代です。 또 자연 환경도 너무 나빠져서 갈수록 온난화 현상도 많아져서 이런 여러 가지 생각지도 않던 그런 큰 비 같은 거 뭐 이런 것들이 많이 옵니다. また温暖化などによって自然環境もますます破壊されていき、これまでにはなかったような豪雨など様々な災害が起こっています。 그래서 이 가장 복음이 필요한 시대예요. だからこそ一番福音の必要な時代です。 이것은요 과학으로 해결할 수 없는 문제들이에요. これは科学では解決できない問題です。 가장 예수 그리스도가 필요한 시대입니다. 一番イエス・キリストが必要な時代です。 성경은 이렇게 말하고 있어요. ですから聖書はこう語っています。 반드시 이 복음은 모든 족속들에게 땅까지 증거되고 나서 끝이 오리라. この福音は全世界に述べ伝えられて全ての国民に明かしされ、それから終わりの日が来ます。 다시 말해서 과학적으로도 말세가 가깝다고 하지만은 반드시 복음은 증거된다. 科学的にも世の終わりが近いと言われていますが、だからこそ必ず福音は述べ伝えられます。 누구를 통해서 복음이 증거됩니까? 誰を通して述べ伝えられますか？ 우리 하나님 자녀를 통해서. 神様の子供である私たちを通してです。 근데 현장을 보면은 거의 안 믿는 사람은 대부분이에요. 일본 같은 で 경우. すが、それでも今の私たちの周りの現場を見てみると、日本のような場合、ほとんどの人がまだイエス様を信じていません。 한국도 굉장히 예수 믿는 사람이 늘어나다가 얼마 전부터 정체되어 있어요. 韓国もキリスト教がリバイバルしていたのですが、いつの時から停滞しています。 그럼 성경이 틀린 말을 했어요? では、この福音は全てに述べ伝えられるという聖書が間違っているのでしょうか？ 성경은 틀린 게 없어요. 聖書に間違いはありません。 우리가 교회가 뭔가 지금 잘못 알고 있기 때문에 あ 그렇습니다. とは今私たち教会が何かの認識違いをしているということです。 왜 교회가 성장하지 못하고 전도가 안 되지는가? どうして教会が成長できておらず伝道できていないのか？ 꼭 예수를 믿어야 할 사람 너무 많은데 イエス様を信じなければならない人たちがとてもたくさんいるのにどうして停滞しているのでしょうか？ 옛날에는 무슨 우울증 먹는 사람들, 약 먹는 사람들, 우울증 병 걸린 사람 별로 없었습니다. 一昔前は鬱になっているとか精神科にかかって薬を飲んでいる人というのはほとんどありませんでした。 지금은 불면증 그런 사람들이 너무 많습니다. ですが今は鬱はもちろんのこと、睡眠障害や様々な精神疾患を人々が当たり前に患っています。 지금 젊은 이 아이들 중에서도 그런 정신적으로 힘든 사람들이 너무 많습니다. そしてそれが大人だけではなく若者たちや子供にさえそのようなことが起こっている、そのような状態です。 진짜 예수 믿어야 하는데 本当に人々にイエス様が必要なんですが、 문제는 예수 믿는 사람이 예수를 믿고 나서 치유되고 이게 변화되고
이 힘이 있고 그래야 전도가 되어지는데 問題は先にイエス様を信じている者たちがイエス様を通して病が問題が癒されて解決しその力があふれて伝道しなければならないのですが 그러니까 교회가 그런 힘이 없으니까 일본 같은 경우는 뭐 무상 아무것도 아닌 것 갈수록 믿을수록 문제가 오는 것들을 갑니다. 今教会には力がないので日本のような場合はむしろ新興宗教などが力づいておりそれらを信じれば信じるほど苦しくなってしまうような間違った宗教に人々がのめり込んでいます 그 말세에는 거짓 이 그리스도 적 그리스도가 많이 나타난다고 했어요. 実際終わりの時代には偽預言者、敵キリスト、間違った宗教がたくさん起こることが予言されています。 그리스도는 하나님인데 자기가 그리스도란 말은 내가 하나님이란 말이에요. キリストは神様ですから自分がキリストだと自称するのは自分が神だと言っていることです。 또 어떤 사람도 자기가 하나님이라는 사람도 있고 実際自分が神だとそのように自称する人も 성경에 いま 그게 す。 있어요. 말세에는 거짓 적 그리스도들이 많이 나타난다. 聖書はそのようなことが起こるとすでに予言しています。終わりの時代には敵キリストがたくさん現れると。 한국에도 뭐 통일교는 물론이지만은 뭐 신천지도 물론이지만은 뭐 허경영이라는 사람이 그런 사람을 어떻게 하나님이라고 믿는지는 도저히 이해가 안 돼요. ですから統一教会や新天地などいわゆる教祖と呼ばれる者たちが自分が神だと名乗るそのような人たちをどうして人々が信じているのかわからないくらいです。 그런 사람 한번 만나서 뭐 한번 기도 받으려면 100만 원씩을 줘한다고 그래요. そのような教祖に直接面会して祈ってもらうためには何百万円と積まないといけないそうです。 아니, 말도 안 되는 얘기를 하는데도 그걸 찾아가는 이유는 내가 힘드니까 그래도 잡아보려고 하는 거죠. そんなデタラメなものを人々が信じているのは今自分があまりにも苦しいから藁にもすがる思いでそれらを求めているのでしょう。 교회가 정말 예수 믿으면은 치유가 되고 변화가 되고 힘을 얻고 그래야 당연히 예수님이 진짜 하나님이고 그리스도라는 것을 믿을 수가 있지 そ 않겠습니까? こで本物の福音である私たち教会がこれからこそは私たちが力づけられてそしてその証を持って私たちのイエス・キリストこそが本当の神様ですと述べ伝えなければならないでしょう。 그러니까 다른 종교는요 가짜 신인데 거짓인데 자꾸 진짜 힘 있는 것처럼 막 포장을 해가지고 능력 있는 것처럼 그 선전을 합니다. 今他の偶像宗教たちは何でもないデタラメでむしろ人間を滅ぼすものであるにもかかわらず自分たちが本当の救いであるかのようにラッピングしてきれいに見せかけてすごいものであるかのように本当に力がご利益があるかのように見せかけて人々を惑わしています。 그런데 교회는 예수님만이 진짜 하나님이고 모든 문제 해결자고 능력 있은 주님이시고 치유자시다는 것을 정확하게 말하고 정확히 믿으면은 치유가 되고 변화가 되는데 그걸 강조하지 못하고 있어요. ですがいざ本物の救いである教会は私たちイエス・キリストを信じれば本当に救われて霊が生かされるだけではなく心も考えも体も癒されて力づけられるそのような福音であるにもかかわらずその力を存分に今明かすことができていない述べ伝えることができていないという現状です。 그래서 이 지상교회, 이 지상에 있는 교회는 싸우는 교회다 이렇게 신학적으로 말을 합니다. そこで私たち教会はどうすべきでしょうか。神学では私たち地上の教会は戦う教会であると言われています。 누구하고 싸우냐? 마귀하고. 誰との戦いですか。悪魔との戦いです。 마귀와 싸우는 교회가 되면은요 흥답이 옵니다. 悪魔と戦う教会になれば答えが来ます。 신앙생활은 뭐냐? 사람과 싸우는 게 아니에요. 사람은 용서하고 이해하고 사랑하는 것이고 마귀와 진짜 적이 마귀입니다. 마귀와 싸우는 것입니다. 信仰生活とは人と戦うのではありません。人に対しては理解し、許し、愛し、私たちは誰と戦うのか、悪魔と戦います。 마귀는 우리를 성도들을 연약하게 하고 넘어뜨리려고 합니다. 悪魔は生徒である私たちが弱くなるように倒そうとします。 불신앙을 주어 찾고 不信仰を与えます。 막 염려를 주고 思い煩いを与えます。 거기에 속는 것이 이제 바로 마귀 전략이에요. そこに騙されてしまうと悪魔の策略にかかってしまいます。 그럼 우리는 어떻게 하면 마귀와 싸워서 승리할 수 있습니까? では私たちはどうすれば悪魔と戦って勝利することができるでしょう 구약 か。 성경에도 이스라엘 백성은 적었습니다. 숫자가. 그렇지만 연약했습니다. 그러나 이 이스라엘 백성들과 싸우는 이 상대는 바벨론, 애굽 이런 아수르 이런 굉장히 강대국이었습니다. 旧約聖書の戦いを見てみましょう。イスラエルの民たちはその周りの周辺国家と戦わないといけません。霊的戦いの例えですが、その状況を見てみるとイスラエルというのは小さく弱い国であるにもかかわらず、その周りの戦わなければならない周辺国家はとても強大で強い軍事力を持っていました。
그게 구약에는 이스라엘과 그 주변 국가와 싸우는 것을 영적 싸움으로 기록했었습니다. 旧約時代はこのイスラエルと周辺国家の戦いが霊的戦いの例えであったわけです。 우리 신약시대 때는 교회와 마귀와 싸움이에요. 新約時代の場合は教会と悪魔の戦いです。 여러 가지 종교, 여러 가지 사이비 종교 이런 흑암의 세력들과 싸우는 겁니다. いろんな宗教、新興宗教、暗闇の勢力と戦うことです。 우리가 신앙이 올 때는 싸우면 돼요. 私たちが不信仰が来た時には戦うことです。 어떤 질병이 왔을 때는 우리가 싸우면 됩니다. 病が来た時も戦いましょう。 어떤 사건 문제 왔을 때는 영적 싸우면 돼요. 事件や問題が来た時には霊的に戦いましょう。 싸우면 반드시 승리합니다. 戦えば必ず勝利します。 그래서 오늘 제목은 승리를 하는 싸움, 영적 싸움. そこで今日のタイトルは勝利を得る霊的戦いです。 이 제목으로 우리가 이번 주 승리하도록 예수 그리스도 이름으로 축복합니다. このタイトル通り皆さんが勝利を得られることをイエス・キリストの皆によって祝福します。 내가 승리하려면 마귀가 승리하려면 우리가 믿는 예수님이 어떤 분인가를 어떻게 믿어야 할 것인가를 먼저가 중요합니다. 悪魔との霊的戦いで勝つためには私の信じているキリストがどんな方であるかを知ることが大切です。 바로 첫 번부터 예수님은 바로 마귀를 멸하시는 왕이다. 마귀를 멸하신 승리자라고 우리에게 성경을 통해서 알려주셨습니다. 聖書は一番最初から私たちのキリストは悪魔に対して勝利した勝利者であると教えています。 아담과 하와가 죄를 짓고 이제 하나님으로부터 징벌을 받도록 되어 있었어요. アダムとエバが罪を犯して神からの見怒りを受けてしまいます。 근데 그 하나님은 아담과 하와를 징벌하지 않았어요. ですが神様はアダムとエバを懲らしめることはなさいませんでした。 누구를 창세기 3장 15절에 약속하신 대로 내가 여자의 후손을 통해서 뱀의 머리를 상하게 할 것이다. 創世記3章15節で約束された通り、神様が敵意を持つのは女の子孫を使わして悪魔の頭を踏み砕くと書いてある通り、悪魔に対してでした。 하나님의 목적은요 마귀를 멸하신 것이에요. 神様の目的は悪魔を滅ぼすことです。 인간을 용서하는 것이에요. 人間に対しては許してくださいます。 그래서 예수 그리스도 메시아는 마귀를 멸하시는 분이시다. ですからメシア、イエス・キリストは悪魔を滅ぼす方です。 그렇게 믿어야 우리가 승리합니다. 私たちもこのことを信じるときに共に勝利します。 그분이 오셔서 십자가에서 달리신 목적 중의 목적이 바로 마귀를 멸하시기 위한 キ 것입니다. リストがこの世に来られて十字架にかけられた一番の目的も悪魔を打ち砕くためでした。 그래서 그리스도란 말은 영적 이 의미로 기름 부음 받는 자라는 뜻입니다. キリストというのは油注がれたものという意味です。 그래서 왕에게 구약에는 왕에게 기름을 부어요. では油注がれたものとは誰か。旧約時代においては王を任命するときに油を注ぎました。 다윗에게 기름을 부어서 세웠죠. ダビデも王に立てられるとき油が注がれたでしょう。 그래서 이 기름 부을 때는 이렇게 많이 하나님이 세우신 왕이다 하고 백성들이 소리를 칩니다. 油を注ぐときこのように声を上げました。この者は神が立てた王であると国民は声を上げたわけです。 그래서 그리스도는 참 왕으로 오셨어요. つまり油注がれたものであるキリストは他でもなく誠の王として来られました。 우리를 멸망시키는 존재인 마귀를 멸하시려고. 私たちを滅ぼす悪魔を打ち砕くためです。 인류를 멸망시키는 마귀를 멸하시려고. 人類を滅ぼす悪魔を打ち砕くためです。 그래서 요한일서 3장 8절에는 죄를 짓는 자는 마귀에서 났나니. ですから第一ヨハネ3章8節罪を犯している者は悪魔から出たもの 마귀는 です。 죄를 짓고야 자꾸 죄를 지켜요. 悪魔は私たちが罪を犯すように仕向けます。 그래서 뭐 누가 시키지도 않은데 우상 숭배하고. ですから誰かに強いられたわけでもないのに私たちは当たり前のように偶像崇拝を 그 して 사람이 악해지게 하고. どんどん弱くなっていきます。 그 마귀가 그렇게 하는 것입니다. これが悪魔の仕業であるわけです。 그래서 하나님의 아들이 오신 것은 마귀를 멸하려 오십니다. そこで神の子が現れたのは悪魔の仕業を打ち壊すためです。 또 히브리서 2장 14절에는 이 하나님이 사람을 오신 것은 ヘブル2章14節でもなぜ神様が人となってこの世に来られたのか。 자녀들은 혈과 육에 속해 있음에 그도 또한 같은 모양으로 혈과 육을 함께 진심은 죽음을 통하여 죽음의 세력을 잡은 자 곧 마귀를 멸하시며 その理由が書いてあります。そこで子たちは皆血と肉と思っているので、主もまた同じようにこれらのものをお持ちになりました。これはその死によって悪魔という死の力を持つ者を滅ぼし、 또 죽기를 무수함으로 한평생 매여 종로로 다는 모든 자들을 놓아주려 하시느니 一生涯死の恐怖につながれて奴隷となっていた人々を解放してくださるためでした。 평생 동안 두려움 속에 살도록 합니다. 마귀는. 一生涯死の恐怖につないで奴隷にするのが悪魔です。
그 마귀를 멸하시려고 하나님이 이 땅에 사람의 모습으로 오신 そ 것입니다. の悪魔を滅ぼすために神様が人となって人の血と肉とを持ってこの世に来られまし 그래서 た。 마귀를 멸하시고 우리 인간은 죄를 무조건 용서해 주시고 そして悪魔を打ち砕いて私たち人間に対しては全ての罪を許してくださいまし 우리를 た 구원해주셨어요 。そして私たちを救ってくださいました 그렇게 。 믿고 있으면은요, 이 두려움이 사라져요. このようにキリストを信じるとき私たちから恐れが去りま 뭐 す。 영적으로 이렇게 시달리는 사람, 뭐가 보이고 들리고 있는 사람 다 치유됩니다. 霊的に幻覚や幻聴が見えて苛まれていた人たちはこの勝利者キリストを信じるときに解放されます。 아니 계속 교회를 다니는데도 여전히 보이고 들리고 그러면 아니지 もし 않아요. 長いこと教会に通っているのにまだ何か幻覚や幻聴が聞こえるというのは何かが間違っているでしょう。 어떤 종교도 해결할 수 없는 문제예요. なぜならどんな宗教でも解決できない問題 내가 を 믿는 우리가 믿는 예수는 누구냐? キリストは解決したからです。私たちの信じるキリストは誰か、 참 하나님이 사람의 몸으로 입고 오신 どんな方か、誠の神様が人となって来られた方です。 분이 그리스도십니다. その方がキリストです。 왜 오셨습니까? 何のために人となって来られましたか？ 우리를 마귀에서 죄에서 사망에서 해방시키려고. 私たちを悪魔の仕業から解放するためです。 마귀의 종을 하나님 자녀로 만들어 주기 悪 위해서. 魔の奴隷から神様の子供にするためです。 영원한 생명을 주기 위해서. 永遠の命をくださるためです。 우리에게 늘 불안하고 염려하고 또 죄짓고 그래서 사는 인생을 바꿔주려고. いつも恐れて不安で心配で罪を犯して生きてきた私たちの人生を変えるためです。 함께 하시려고. 共にいてくださるた 그래서 めです 목적이 。 뭐냐? 마귀의 나라를 무너뜨리기 위해서. そして私たちを通して悪魔の国を、サタンの国を打ち砕くためです。 세계복음하는 것은 마귀의 나라를 무너뜨리는 것이 세계복음화. 世界福音化というのはサタンの国を打ち砕くことです。 우리 가정을 복음화시키는 것은 우리 가정의 역사는 흑암을 다 없애는 거예요. 私たちの家庭を福音化するというのは私の家庭を苦しめていたサタンの国を打ち砕くということです。 내가 있는 현장을 내 직장을 마귀가 역사하지 못하도록 만드는 것이에요. 私のいる現場にサタンが働けないようにすることです。 그게 영적 싸움입니다. これが霊的戦いです。 두 번째입니다. 우리는 이제 복음을 가지고 믿는 하나님 자녀입니다. そこで二つ目です。私たちはもうこの福音を信じた神様の子供です。 영적 싸움의 승리하려면 두 번째가 기도입니다. その私たちがこれから霊的戦いに勝利するためにすべきことは祈りです。 왜 기도해야 되냐? なぜ祈らなければなりませんか？ 마귀가 없다면 기도하는데도 그냥 문제없이 잘 신앙생활할 수 있어요. もしこのように悪魔がいなければ、特に私たちが祈らずとも特に問題なく信仰生活できます。 마귀라는 존재는요, 성령 충만하면 끝이 나요. ですが、その悪魔に対して私たちが聖霊充満を受ければ、もう戦いは勝ちます。 싸우려고 하면 우리는 이깁니다. 私たちが戦おうとすれば勝利します。 그래서 우리가 모든 삶에서 항상 영적 서밋 시간은 필요합니다. ですから私たちが生活の中で霊的サミットになるように祈りましょう。 우리 렘넌트들 있지만은 반드시 우리 렘넌트는 이 그리스도가 이렇게 마귀를 멸하시고 모든 죄와 사망 모든 문제를 해결했다고 해서 믿고 있으면 서밋이 됩니다. ここにはレムナントもいますが、レムナントの皆さんはキリストが勝利者であり、私たちをサタン、罪、死から解放した勝利者であるということを信じていればサミットになります。 서밋이 될 수밖에 없는 것이 마귀를 이기는 사람이 な 됐으니까. ぜサミットになるしかないのか、悪魔に勝つ存在になったからです。 그런데 서밋 시간을 가져야 이제 그게 빨리 확실히 오는 거죠. しかし大事なことは、そのサミットの答えがいつ来るか、私たちが霊的サミットになる時間を持つときです。 우리가 일을 하든 사업을 하든 뭐 직장을 다니든 이 영적인 힘이 있어야 행복합니다. 仕事をするにせよ、何をするにせよ、霊的な力があってこそなすことができま 또 す。 영적인 힘이 있어야 막 응답이 와요. 霊的力があってこそ答えが来ま 이거 す。 어떻게 해야 합니까? ではどうすれば霊的サミットになればよいでしょう 그러니까 か？ 기도의 중요성. 祈りです。 주님 나에게 성령으로 충만을 주옵소서. 主よ、私を聖霊で満たしてください。 내게 역사해 주옵소서. 私に働いてください。 그 기도가 능력이 임하는 기도입니다. これが力を受ける祈りです。 그 다윗은 구약 시대에 다윗은 최고로 많은 응답을 받은 사람입니다. 旧約時代を例に挙げると、一番祝福された人物がダビデでした。 다윗은 무엇 때문에 그렇게 응답을 받았겠어요? ダビデは一体どのようにしてそれほどの答えを受けることができたのでしょ 첫 うか？ 번째가 그리스도를 바로 알았어요. まず第一に、ダビデは勝利者キリストを信じていました。 그래서 아브라함과 다윗의 자손 예수 그리스도의 세계라. だから、アブラハムの子孫、ダビデの子孫、イエス・キリストの系図と名前が連なっているほどです。 앞으로 오실 예수 그리스도를 알았던 거예요. これから来られるキリストがどんな方か、正確に知っていたわけです。 그래서 그걸 감사하고 찬송했어요. だから、その勝利者キリストに感謝して賛美していました。 이 다윗은 새벽에 이런 기도를 했습니다. そしてダビデはこんな祈りをしています。朝早くに、
시편 5편 3절에 여호와여 아침에 주께서 나의 소리를 들으시리니 아침에 내가 주께 기도하고 바라나이다. 詩編5編3節を見てみると、ダビデが朝早くからこのような祈りをしていたことがわかります。主よ、朝明けに私の声を聞いてください。朝明けに私はあなたのために備えをし、見張りをいたします。 이렇게 기도하면 나이를 먹어도 절대 치매 안 걸립니다. 기도하는 사람은 치매 안 걸려요. このように祈ると、年を重ねられても認知症になることはありません。ますます力が与えられます。 기도하는 사람은요, 갈수록 힘이 있어집니다. 祈る人は時間を重ねるほど、ますます力強くなります。 지금 우리가 살고 있는 시대는 영적인 힘이 가장 중요한 힘이에요. 今私たちの生きているこの現代の時代は、ますます霊的な力が必要な時代です。 마귀를 이길 수 있는 힘. 悪魔に勝つ力が必要です。 그것은 하나님 자녀만 갖는 힘이에요. この力は神様の子供しか持てません。 영적인 힘이 있으면 건강도 회복됩니다. 私たちに霊的な力があれば健康も回復されます。 거듭 말하지만 정말 응답이 와요. 繰り返しますが答えが実ります。 그래서 예수님은 하나님인데도 불구하고 새벽에 기도하셨어요. ですからイエス様も神であるにもかかわらず、イエス様も朝明けに祈りました。 마가복음 1장 35절에 マルコ1章35節です。 예수님께서 새벽에 미명에 イエス様が朝早くお祈りされている場面があります。 새벽 아직도 받기 전에 예수께서 일어나 한적한 곳으로 가서 거기서 기도하시더니 さてイエスは朝早くまだ暗いうちに起きて寂しいところへ出て行き、そこで祈っておられた。 우리 한국은요 다 새벽기도 교회마다 합니다. 韓国は教会ごとに想定祈りをする文化が根付い 근데 ていま 사실 す。 겨울철에 새벽기도하려면 힘들죠. ですが冬はまだ夜が長いので、朝起きてまだ暗いうちから祈るというのは大変でしょう。 그런데 어떤 목사님이 누가 새벽기도 만들어가지고 이렇게 귀찮게 하는지 それで毎朝のこの想定祈りに苦労されたある牧師先生が、想定祈りなんていう制度誰が作ったんだと文句を言ったら、 예수님이 하셨어요. 他でもなくイエス様が作ったもので 근데 す。 새벽기도하는 나라는 한국뿐이에요. 별로 다른 데는 안 씁니다. このように全世界でも教会に想定祈りを必ずしている教会は韓国教会だけです。 그리고 한국 교회가 아시아에서는 가장 강한 교회가 됐어요. ですがだからこそ韓国教会がアジアで一番力強い教会になりまし 근데 た。 지금은 새벽기도도 한국도 잘 안 해요. ですが今では韓国教会もあまり想定祈りをしなくなっています。 기도가 점점 약해져요. 祈りがどんどん弱くなってしまっています。 그러면요 믿음도 약해지고 다 약해지게 돼요. すると信仰も弱くなり、教会も弱くなっていきます。 우리 렘넌트들이 정말 기도에 힘이 있으면요 반드시 서밋이 됩니다. そこでレムナントの皆さん、祈りの力を受けてください。必ずサミットになります。 반드시 이 응답이 오게 돼 있어요. 必ず答えが来ます。 영적인 힘이 생기니까. 霊的な力が生まれるからです。 그래서 우리가 아침에 일어나면은 이 망대가 되는 기도를 하는 거예요. そこで朝起きたら、櫓の祈りをしましょう。 내가 이 강한 사람이 되도록 私が強い人になりますように、 영적 싸움에 승리하도록 霊的戦いに勝利しますように、 주님 내게 성령 충만을 主 주옵소서. よ私に聖霊10万をください。 천사들 보내서 나를 도와주시고 天軍天使を使わして私を助けてください。 영적인 힘을 오력을 주시옵소서. 5つの力をください。 그리고 마귀를 이길 수 있는 힘을 주옵소서. 悪魔に勝つ力をください。 내가 전무후무한 인생이 되게 합시다. 空前絶後の人生になりますよう 사실 に。 우리 인생은 누구도 대신 못 살아줍니다. 誰も私たちの人生を代わりに生きることはできません。 정말 내가 전무후무한 인생이 되고 そこで私の人生が空前絶後の人生になるように、 반드시 하나님의 목적인 정말 하나님 세계복음하는 인생이 되게 합시다. 私の人生において神様の目的である世界福音化を成し遂げる人生になりますように、 세 가지 뜰을 세우는 그런 응답을 받게 하고 3つの庭を作る人生になりますように、 기도는요 반드시 응답되어져요. このように祈りは必ず答えられます。 절대 의심하지 말고 반드시 하나님 시간표에 따라서 응답이 옵니다. 決して疑わずに神様の時刻表に従って答えを受けましょ 그리고 う。 우리는 이 다른 사람을 위해서 기도하고 そして私たちは他の人のためにも祈ります。 우리는요 자녀들 위해서 가족들 위해서 우리가 믿음 있는 사람이 기도하는 것이 중요합니다. 子供や家族や周りの人のために、より信仰のある人がその人たちのために祈ってあげること、とても大切です。 그래서 기도하는 사람은 절대 망하지 않는다. 祈る人は決して滅びません。 기도하는 자녀는 절대 망하지 않는다. 祈る者の子供は決して滅びません。 분명한 약속입니다. これは間違いのない神様の約束です。 제가 어제 전에 국회의원하고 또 이렇게 새가족들하고 이렇게 성경 공부를 했습니다. 私は昨日全国会議員の方とまた新しい家族の方と聖書の学びをしました。 근데 정치하니까 의사도 하고 하니까 바쁘니까 사실 자녀들 위해서
마음은 있지만 어떻게 할지를 모르는 분들이에요. 政治家やまた医者としてまた事業家として忙しくされている方々ですので、子供に対して思いはあるもののどのように働きかければいいかわからないという悩みがありました。 그래서 제가 메가더가 기도했던 자식을 위해서 아들을 위해서 기도했던 기도문을 줬어요. そこでマッカーサー将軍が自分の子供のためにどのように祈ったかという祈り文を差し上げました。 메가더 같으면 얼마나 성공한 사람이에요. マッカーサーはもう軍人として最も成功した人です。 근데 아들을 위해서 기도했네. 기도문이. そのマッカーサーが自分の我が子のためにどのように祈ったか。 그래서 당신들도 어느 정도 성공을 했지만 자녀들이 정말 구원받고 좋은 임재들이 되도록 이렇게 기도하십시오. その祈り文を見せながら皆さん自身も一定の成功を収められましたが、これからは自分の子供たちがどのように生きていくか、その成功のためにこの通り祈ってくださいと言いました。 자녀들이 다 구원받고 정말 큰 인물들이 되도록 아버지의 기도는 반드시 응답됩니다. 子供たちも救われて、そして勝利して成功するように親の祈りは必ず応えられますと。 다시 어머니의 기도는 응답되어져요. 父の祈り、母の祈りは必ず応えられます。 우리는 영적 싸움을 해줘야 해요. 자녀들에게 흑암이 역사하지 못하도록. 私たちは子供たちのために霊的戦いをしましょう。子供たちに悪魔が働かないように。 그리고 자녀들 위해서 주님께 기도하는 거예요. 子供たちのために主に祈ることです。 그게 왕적인 기도요, 제사장적인 기도입니다. それが王の祈りであり、取りなしをする祭司の祈りでもあります。 저는 여러분들을 위해서 기도하고 또 모든 여러분들의 역사하지 못하도록 흑암을 결박하면 늘 합니다. 私も皆さんのために取りなしの祈りをして、皆さんに働こうとする悪魔をちくらく祈りをしています。 그리고 정말 하나님이 성령으로 역사하시고 축복하시라고. そして皆さんお一人お一人に聖霊様が働いて祝福されますようにと。 정말 건강 주시고 축복 주셔서 정말 세계복음 할 수 있도록. 主が健康と力をくださって世界福音化できるようにしてください。 반드시 기도 응답이 되죠. このような祈りは必ず答えられます。 그래서 우리가 영적 서밋 타임을 정말 누리는 영적 승리하는 그런 최고의 성도들 되기를 주의 이름으로 축복합니다. そこで私たちが一人一人が霊的サミットタイムを持って一人一人が霊的サミットになる祝福を受けましょ 그러면 당연히 영적 싸움을 하게 돼요. う。そうすれば当然霊的戦いをすることができます。 그럼 영적 싸움하면 승리합니다. 霊的戦いをすれば勝利します。 예, 소년 다윗이 어른들도 싸우지 못하는 싸움터에 나갔습니다. 少年ダビデはどんな大人も出ていくことはできなかった戦場に一人で出ていきました。 사울하고는 벌벌 두려워서 떨고 있는데 그 소년 다윗이 싸우러 나갔다고요. 国を守るべき王であるサウルですらもブルブル震えていた中、まだ少年だったダビデが大胆に出ていったわけです。 그게 사무엘상 17장의 내용입니다. それが第一サムエル17章の内容です。 골리앗을 향해 나가면서 뭐라고 했습니까? ゴリアテに向かって進み出ながら何と言いましたか？ 너는 이 칼과 창과 탄창을 가지고 나오지 마. お前は剣と槍と投げ槍を持って私に向かってくるが、 나는 네가 모두 가는 만군의 여호와의 이름으로 나간다. 私はお前がなぶったイスラエルの先人の神、万軍の主の皆によってお前に立ち向かうのだ。 이 싸움은 하나님의 싸움이다. この戦いは神様の戦いである。 그래서 우리가 믿음을 어떤 문제가 왔을 때도 두려우지 말고요. このように私たちが霊的な力があれば、どんな問題や出来事があっても恐れません。 성도들이 두려움이니까 이게 마귀에게 속는 거예요. 私たち生徒はよく恐れで悪魔に騙されてしまいます。 문제는 축복입니다. ですが私たちにとって問題は祝福です。 문제를 통해서 응답이 와요. 問題を通してむしろそれが答えにつながります。 우리는 코로나 와가지고 많은 응답 받았어요. コロナ禍も多くの人にとっては問題でしたが、私たちはそれを通して多くの祝福を受けました。 이 코로나 와서 두렵지 않고 더 기도하고 더 예배드리니까 더 많이 부흥됐어요. コロナに対しても恐れることなく、よりもっと集まって祈って賛美をした結果、さらにリバイバルしました。 우리 하나님 자녀들에게는요 모든 것이 다 응답이에요. このように私たち神様の子供にとっては全てが益となります。 좋은 것만 응답이 아니라 나쁜 것도 응답이에요. 目に見えて良いことだけが答えではなく、一見すると悪いことのように見えることが実は答えだったりしま 나쁜 す。 것이 응답으로 믿음으로 싸우면 응답이 됩니다. 一見すると悪いことのように見えることでも、霊的戦いをして力を受ければそれが答えに変わります。 지금은 정말 이 시대는요 정말 세계복음화 하기 가장 좋은 시대예요. 今の時代は世界福音化をするに一番ぴったりの時代です。 내가 지금 이게 살기도 힘드는데 어떻게 전도 선교합니까? いやいや、こんなに自分が生きるのも精一杯なのにどうやって伝道宣教しろと言うんですか？ 그것은 내 생각이고 하나님은 그렇지 않다고 합니다. 実はそれは私たちの考えで、神様はそうではないとおっしゃいます。 내가 한다.
私がしますと。 내가 싸운다. 私が戦います。 너는 믿기만 해라. あなたはただ信じなさ 너는 い。 영적으로 싸워라. あなたは霊的戦いをしなさい。 두렵지 말고 싸워라. 恐れず戦いなさい。 엘리야가 그랬습니다. エリアもそうでした。 엘리야 시대도 정말 악한 시대였어요. エリアの時代も本当に悪の時代でした。 850명이나 되는 거짓 선지자들과 850대로 싸웠어요. 国の支援を受けた850人もの偽預言者がいましたが、エリアはそれと戦わなければなりません。 싸우니까 이겼단 말이죠. ですが、戦った時に完全に勝利しました。 왜 싸워서 이깁니까? 하나님의 선지자니까. どうしてそんな戦いに勝てましたか？誠の神様の預言者だったからです。 우리는 하나님 자녀이기 때문에 영적 싸움을 하면 이깁니다. 私たちも誠の神様の子供ですから、霊的戦いをしさえすれば勝利します。 어떤 핵심이 되는 일, 문제는 크게 않습니다. 落胆するようなこと、問題だと思えることあるかもしれませんが、実はそうではありません。 너 마귀 사탄아, 나를 낙담시켜서 나를 무너뜨리려고 그러지만 너는 예수 이름으로 이미 예수 그리스도께서 네 머리를 깨뜨렸다. こう戦いましょう。悪魔サタンよ、お前はこのような落胆すべきことを思って私を騙して恐れさせようとするが、イエス・キリストの皆によって完全に打ち砕かれよ。 예수 이름으로 결박을 받았죠. イエス・キリストの皆によって打ち砕かれよ。 승리합니다. 우리는. その時私たちは勝利します。 다니엘도 영적 싸움에 승리했습니다. ダニエルも霊的戦いに勝利しました。 그러니까요. 다니엘은요 70년 동안 포로 동안에 가장 많이 응답받은 사람이었어요. ですからダニエルは70年間の補修時代において最も祝福された人物になりました。 왕들이 다 바뀌었지만 다니엘은 계속 총리했어요. 王が何回も変わりましたが、ダニエルはずっと総理を務めました。 다니엘을 보고 진짜 다니엘의 하나님이 참 하나님이라고 믿고 이 페르시아 사람들이 다 하나님을 믿었다는 그 기록이 있어요. ダニエルを見て、ダニエルの神こそが誠の神であるとペルシャの人々が信じたという記録も残っています。 다니엘에게 큰 위기가 왔어요. 그 다니엘가 사자굴에 들어가는 위기가 왔었어요. もちろんダニエルに大きな危機が押し寄せたこともありました。獅子の穴に投げ込まれるという絶対絶命の時もありました。 다니엘의 영적인 힘이 있었어요. ですがダニエルには霊的な力がありました。 하루에 3번씩 기도하는 힘이 있었어요. 1日に3度祈る霊的な力があり 그러니까 ま 그 し 힘이 た。 있으니까 그게 사자굴에 들어간 것이 응답이라고 생각한 거예요. その力があったので、獅子の穴に投げ込まれる時もこれでおしまいだと思うのではなく、逆に答えだと信じました。 사자굴에 들어가는 것이 하나님 응답이다. 獅子の穴に投げ込まれることが神様の答えであると 확신을 가졌어요. 確信を持っていました。 사자들의 입이 봉해졌어요. その通りに獅子の口が塞がれます。 그런 일이 있겠어요. 사자가 사람을 보고 잡아먹지 않으니까. こんなことがあり得るでしょうか。何日も飢えた獅子が目の前に人間があるにもかかわらず襲いかからなかったわけです。 그걸 다리오 왕이 보고 진짜 다니엘이 믿는 하나님만이 참 하나님입니다. この奇跡をダリオス王が見て、本当にダニエルの信じる神が誠の神様であると分かりました。 다니엘을 죽이려고 했던 음모를 꾸몄던 사람들은 다 그 사자에 죽었습니다. そしてダニエルを助け出し、むしろダニエルを、陰謀で陥れようとした人々を処刑しました。 우리는요 두려움 올 때 문제 왔을 때에 믿음으로 승리하는 것입니다. このように私たちはダビデやダニエルのように恐れるような時に恐れるのではなく、むしろ信仰で勝利しましょ 안 된다, 뭐 절대 불가능하다 할 때 응답이 오는 う。 겁니다. もうダメだ、おしまいだという時にほど答えが来ます。 절대 사람과 싸우는 게 아니에요. 사람은 정말 사랑하고 이해하고 決して人に対して戦うのではなく、人に対しては理解し、愛して許し、 하나님은 우리를 무조건 용서했어요. 神様も私たちに対しては無条件で許してくださったでしょ 마귀를 매료했었죠. う。そして敵意を持ったのは悪魔に対してでした。 왜 우리는 하나님 자녀이기 때문에. 私たちは神様の子供です。 그리고 오늘 본문을 보겠습니다. そして今日の本文も見てみましょう。 우리 오늘은 사도행전 21장입니다. 今日の本文は使徒の働き21章です。 이제 아시아에서 많은 헌금을 가지고 또 출발을 했습니다. パウロがアジアで多くの献金を集めてエルサレムに向かっているところです。 가는 도중에 그 에베소를 들려서 장로들에게 이렇게 부탁을 하죠. 道中エペソ教会によって教会の長老たちにこのようなお願いをしました。 하나님의 피로 산 교회를 당신들에게 맡겼으니 정말 이 교회를 위해서 헌신하십시오. キリストの血であがなわれた教会を長老である皆さんに任されたのですから、教会のために献身してください。 나는 예루살렘에 가고 로마를 가지만은 많은 환난이 나에게 있습니다. 私はこれからエルサレムに向かい、その後はローマに向かいます。その道中様々な困難があるでしょう。 그래서 24절에 20장 24절에 이런 말을 합니다. そこで言ったのが使徒の働き20章24節です。 내가 좀 길지만은 어떤 나의 이 복음을 하나님의 은혜에
복음을 증언하는 일을 마치려면은 나의 생명조차 조금도 귀한 것으로 여기지 아니하노라. けれども私が自分の走るべき工程を走り尽くし、主イエスから受けた神の恵みの福音を証しする任務を果たし終えることができるなら、私の命は少しも惜しいとは思いません。 전도하는 일이 이 영적 싸움 일이기 때문에 이 일에 생명을 걸겠다. この伝道が霊的戦いなので、この伝道のためには命を惜しみませんということです。 사람들이 복음 하나 예수 그리스도 몰라서 멸망받습니다. なぜなら人々がこのイエス・キリストの福音を知らなくて滅びています。 이 지구 시간 종말도 얼마 남았지 않다는 과학자들이 다 얘기하고 있어요. もう地球の世の終わりが近い、地球時計の時間はあと残りわずかであると科学者ですら言っています。 뭐가 가장 중요하겠어요? そこで何が一番大切でしょうか。 구원이 가장 필요해요. 人々が救われることが大切です。 구원 이상 중요한 게 없습니다. 救い以上に大切なことはありません。 그러나 구원을 복음을 전할 사람이 없으니까 구원 못 받는 거죠. ですが誰か福音を伝えてくれる人がいないので、人々が救われることができていません。 영적 싸움을 못 하니까 그런 거죠. それはすでに信じている私たちが霊的戦いをしていないからです。 그래서 정말 우리 성도님들이 영적 싸움하는 삶을 살면서 정말 전도자로 살기를 주의 이름으로 축복합니다. そこで生徒の皆さんが霊的戦いをして勝利を得て伝道者として生きられることを願います。 많은 게 살다 보면요 이런저런 문제 때문에 그것 때문에 염려하고 시달린다가 정말 전작 복음을 전할 사람한테 복음 한번 못 전하는 경우가 많습니다. 生きている間、いろんな目に見える問題に振り回されて、いざ本当にすべきこの伝道をたった一人でもできなかったということがあります。 오늘 우리 권사님 남편이 이제 오늘 장례식을 치렀는데요. 今日ある監視さんのご主人が亡くなって葬儀を挙げましたが、 그분도 아직 65세밖에 안 먹었는데 갑자기 돌아가셨어요. その方もまだ65歳でお若かったんですが、急に亡くなってしまわれました。 사람이 언제 죽을지도 모르는 このよう 것이었어요. に人の人生というのはいつ幕を下ろすか分かりません。 네, 아무튼 이 삶은 언제 끝날지 몰라요. 私たちの人生、人の人生というのはいつ死を迎えるか分かりま 그래서 せん。 항상 같이 산다고 언제까지 살 거라고 쓰지 말고 구원 못 받은 분들은 어떤 일이 있어도 싸우지 말고 복음을 전하시기 で 바랍니다. すから家族や身の回りの人に対してまだまだ時間があると思わず、決して喧嘩をするのではなく、その人のために祈りながら伝道していきましょう。 싸울 대상은 마귀라니까. 私たちの戦う相手は家族ではなく悪魔だからです。 정말 예수만 믿으면 구원받아요. イエス様さえ信じればその人は救われ 주의 ます。 이름을 부르면 구원 얻으리라. 主の皆を呼び求める者は救われます。 우리가 그 말을 안 하니까 불교에서 그걸 흉내내는 것이 그게 조도수예요. ですが私たちが教会がこのことを言わないので、仏教でこれを真似たのが浄土宗です。 정토종이에요. 정토종. 정토종 정토종은 남의 앞에 답을 한 번만 하면 구원받는다. 浄土宗は主の皆を呼び求めれば救われるというものを真似て、ただ念仏を唱えれば救われると真似をしたわけで 원래 す。 불교에는 극락도 없어요. 원래 윤회죠. 윤회에서 본토와- 해따르는 것인데 기독교를 흉내내가지고 극락이 있다. 천국과 같이 극락이 있다. 예수 부르면 예수 이름 부르면 구원받는 거죠. 本当はそうではなく、イエス・キリストの皆を呼ぶときに救われるでしょ 그래서 우리가 영적 싸움에서 구원받지 못한 사람이 하나도 없도록 내 주변에 う。私たちが霊的戦いをして、私たちの周りにまだ救われていない者が一人もいないように、 어제 우리 마이다 장로님하고 우리 구순호교 알루트시 짓는 그 내부 그 설계를 내부 공사 내용을 그 회의를 했어요. また昨日は前田長老とともに楠木 RUTC の内部工事についての会議をしました。 거기 이제 우리 장로님이 잘 기도를 많이 해가지고 조금 얘기하니까 마음이 열려가지고 예수님을 잘 영접했어요. また設計士の方ともそこに参加されましたが、長老が前々から祈ってくださっていて、少しお話をするだけですぐ心を開いてイエス様を受け入れました。 그러니까요 구원받은 사람들이 많이 있습니다. このように私たちの周りで救われる人がたくさんいます。 우리가 다른 데 신경 쓰지 말고 걱정하지 마십시다. そこで私たちが他のことで悩むのではなく、気を使うのではなく、この伝道に思いを持ちましょう。 아니, 일부러 바울은 죽인다는데도 갔다니까요. ナビではパウロは伝道のためにそこに行ったら自分の命が危ないと分かっていながらエルサレムやローマに行きました。 정말 이 도전이 되는 거예요. 그렇게 그런 이 삶을 산다면요 세계복음은 안 될 것이 없죠. これは私たちにとってもチャレンジになります。このような生き方を私たちがするとき、必ず日本福音化、世界福音化はなされるでしょう。 예, 오늘 21절 또 21장에는 이제 드디어 바울이 이 예루살렘을 가기 위해서 가장 예루살렘은 내륙에 있기 때문에 항구가 없어요.
카이사라는 항구에 도착을 했습니다. 21章ではパウロがいよいよエルサレムに向かうためにイスラエルの国に足を踏み入れました。エルサレムは内陸にありますので、まずはイスラエルの港町であるカイサリアに着きます。 그랬더니 예루살렘에서 이 아가브라는 옛날에 흉년이 들 거라고 예언했던 그 예언자가 온 겁니다. そしたらこのカイサリアに 선지자가 온 거예요. エルサレム教会から以前大飢饉を予言した預言者であるアガポというものがやってきます。 당신 가면 예루살렘 가면 잡힙니다. そしてこんな予言をするわけです。もしあなたがこのままエルサレムに行ったら、あなたはそこで逮捕されてしまいます。 거기서 죽을 수 있어요. そこで 죽습니다. 殺されてしまいます。 그랬더니 바울이 또 그 말 듣고 바울과 같이 왔던 사람들이 아시아에 같이 왔던 중직자들이 바울 선생님 가지 마십시오. その予言を聞いて、アジアからパウロに伴ってきたこの住職者たちがパウロを止めようとするわけです。危ないですから、やっぱりエルサレムに行くのはやめましょうと。 근데 바울이 뭐라고 그랬습니까? ですがパウロは何と言いますか？ 13절에 바울이 대답하여 여러분 어찌하여 오늘도 내 마음을 상하게 하느냐 나는 주 예수의 이름을 위하여 결박당할 뿐 아니라 예루살렘에서 죽을 것도 각오하였노라. あなた方は泣いたり、私の心をくじいたりして、一体何をしているのですか？私は主イエスの皆のためなら、エルサレムで縛られることばかりでなく、死ぬことさえも覚悟しています。 영적 싸움을 이렇게 한 거예요. パウロはこのように霊的戦いをしていました。 바울은 예루살렘에서 죽지 않았어요. パウロはその信仰通り、エルサレムで死にませんでした。 로마 가서도 안 죽었어요. ローマでも死にませんでし 다 た。 로마에서 다 선교 다 하고 다 임무를 마치고 나중에 한참 한참 후에 바울은 순교했습니다. キリストが予言された通り、ローマで皇帝にも福音を伝え、ローマでたくさんの弟子を立てて、自分のすべき任務を全部果たし終えて、たくさんの時間が過ぎてから、そこで死を迎えます。 우리는 영적 싸움을 하면은 죽음이 두렵지 않고 죽으면 천국 가고 그리고 죽지 않아요. 우리는 私たちはむしろ悪魔に対して死に対して恐れず、このように伝道に進んでいく時ほど神様はより守ってくださいます。 정말 결론을 말씀드립니다만은 우리는 반드시 승리하게 돼 있어요. 私たちは結論ですが必ず勝利します。 우리 새가족들은요. 아직 새가족들은 중에서 많이 이렇게 영적으로 시달리는 사람. 예수님이 사탄의 머리통을 깼다. 그분이 나와 함께 했다. 자꾸 예수의 그리스도 이름 불러보세요. 新しい家族の皆さんはまず勝利者キリストを味わいましょう。自分に病気や病や問題がある。その時にその問題の張本人である悪魔を打ち砕いた勝利者キリストを呼び求めてください。 그 체험을 하면은요 강하게 전도가 할 수 キ 있어요. リストの体験ができると強く伝道することができます。 전도가 어려운 게 아니라 영적인 힘을 내가 얻고 있으면요 전도 문이 열립니다. 伝道は難しいのではありません。自分が霊的サミットタイムで霊的な力を受けていれば伝道の門が開かれます。 내가 영적 힘을 잃고 내가 항상 기쁘고 감사가 넘치고 그리고 응답을 받고 있으면 사람들이 찾아올 수 있어요. 私たちがいつも霊的な力を受けていつでも福音を述べ伝える準備ができていれば神様が出会いを与えてくださいます。 문제가 오고 이게 여러 가지 걱정거리가 있을 때 거기에 속으면 안 됩니다. ですから問題が来たり何か事件のように見えることがあってそこに気を捉えて霊的サミットタイムを持つことをやめてしまうことをしないようにしましょう。 우리는 영적 싸움에 승리하는 사람들. 私たちは霊的戦いに勝利するもので 그리스도의 す。 군대입니다. キリストの軍隊です。 하나님 자존심이에요. 神様のプライドです。 모든 종합적인 축복을 누리는 축복을 받을 사람들이에요. すべての総合的祝福を味わうものです。 증인으로 우리를 부르셨고 여러분들은 증인입니다. その証人として皆さんは選ばれました。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 오늘 우리를 영적 싸움에 승리하는 일꾼으로 今日私たちを霊的戦いに勝利する働き人と 하나님 して 자녀로 불러주신 걸 神 감사합니다. 様の子供として選んでくださったことを感謝します。 지금 영적으로 힘들고 문제가 많은 시대에 今霊的に苦しい問題の多い終わりの時代です。 우리가 마귀에 승리하여 私たちが悪魔に勝利して 응답받고 증인 되도록 축복해 주옵소서. 答えられて証人になるようにしてください。 권세 많으신 예수 그리스도의 이름으로 명령하노니 力あるイエス・キリストの皆によって命じる。 마귀의 머리통을 깨뜨린 예수 그리스도의 이름으로 명령하니 悪魔の頭を見砕いた勝利者キリストの皆によって命じる。 마귀는 막한 영들은 예수 이름으로 완전히 결박받을지어다. 悪魔は悪霊どもはイエス・キリストの皆によって完全に打ち砕かれよう。 치유되고 응답되고 증인되게 해 주옵소서. 生徒方が癒されて力づけられて証人になりますように。 예수 그리스도의 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。アメンアーメン。